นี่ยายเพ็ญสิเฮ็ดขนมฟักทองเด้อจ้าเด้อ เบิ่งแหน่พุ้น เตรียมฝานแล้ว ฝานล้างดีๆ ใส่ซึ่งตัวบัดนี้ ใส่ซึ่ง ยายเพ็ญจะนึ่งจ้ะ นึ่งฟักทอง ฟักทองเอามานำน้า น้าเพิ่นเอามาให้แหม หน่วยบักใหญ่เลยจ้ะ เบิ่งแหน่พุ้น งามงาม เอานึ่งบัดนี้ ล้างนึ่ง เฮ็ดเป็นตอนขอลอแขแลนึ่งก่อนจ้ะ นึ่งก่อน นึ่งก่อน พุ้น แผนกสีกตองข่อยพุ้น น้า พุ้น ลาวกำลังสีกตองให้พุ้นน้า ร่วมด้วยช่วยกันเนาะจ้ะเนาะ พุ้นน้าข่อยก็ ลาวกำลังสีกตอง คิดอยาก เอานึ่งสุกแล้ว เฮาก็มาเหน็ก เหน็ก เหน็กให้มันมุ่นๆ จ้ะ เหน็กง่ายง่าย ตอนเหน็กฮ้อนๆ มันจั่งเหน็กง่ายแหมจ้ะ เบิ่งแหน่ เฮานึ่งสุกแล้ว เฮาก็เหน็กเลยจ้ะ เหน็กให้มันมุ่นๆ ให้มันได้ที่ เอานี่ เฮามาเตรียมแป้งจ้ะ แป้งข้าวเจ้า ยายเพ็ญเอา 10 ซ้อน เตรียมแป้งข้าวเจ้า 10 ซ้อน แป้งข้าวเจ้าใส่ 10 ซ้อน แป้งข้าวเจ้าใส่ 10 ซ้อน ต่อมาก็สิมาเป็นแป้งมันจ้ะ แป้งมันอีกแปดซ้อน ซ้อนโต๊ะ ซ้อนซอสแกงเฮานี่ล่ะจ้ะ เอาใส่ เอาใส่ ใส่มันครบแล้วก็น้ำตาล น้ำตาลถ้วยน้อยหนึ่งจ้ะ ครึ่งถ้วย บ่ได้ใส่เต็มดอก นี่ครึ่งถ้วยน้อย ถ้วยแก้วเฮานี่ล่ะจ้ะ เอาลง เอาผงข้าวลง มันพร้าว บัดนี้เอาน้ำตาล ตาลบักพร้าวลง เฮาก็ซงให้เข้ากันนี่ล่ะจ้ะ เอากะทิลง เฮาก็ซงให้เข้ากันนี่ล่ะจ้ะ ซงให้เข้ากัน มันสิเป็นจั่งซี้ล่ะจ้ะ นี่ ซงเข้ากันแล้วนี่ เฮาซงเข้ากันแล้ว เฮาก็เอาบักอึเฮาที่เฮานวดไว้ล่ะจ้ะ เอาลงบัดนี้ เอาลงเลย เอาลงซงใส่กันเลยจ้ะบัดนี้ เอาลงซงใส่กัน ซงใส่กันดีๆ นี่มันก็สิเป็นแบบนี้ล่ะจ้ะ นี่ ซงใส่กันให้มันเข้ากันนี่ มันสิเป็นแบบนี้ล่ะจ้ะ เบิ่งแหน่ สีงามคักบ่ ผู้เจ้าว่า บักอึแหม สีงามงาม ซงเข้ากันแล้วเฮาก็เอาสาคูที่เฮาเทลงใส่ในชาม แล้วเฮาก็เอาน้ำล้างจักหน่อย ล้างแล้วเฮาก็หยินน้ำออก แล้วเฮาก็เอาสาคูลงจ้ะ ใส่สาคูลงปาน อ่ะ พุ้น เป็นอันว่าเสร็จ พุ้น ยายเฒ่ากับยายคำกำลังห่อพุ้น กำลังห่อแล้วเด้อจ้า พุ้น ได้หลายเติบแล้ว ยายเพ็ญเป็นแผนกสม แผนกห่อกับฝ่ายแผนกห่อพุ้น ได้เต็มซึ่งแล้ว น้องกับเอื้อยเพิ่น แผนกห่อ คิดอยากเลยพากันเฮ็ดกินจ้า เอา สุกแล้วเด้อพี่น้อง บัดนี้สุกแล้วเด้อ เบิ่งแหน่ สุกแล้ว ขนมฟักทอง ขนมฟักทอง เป็นตาแซ่บบ่ เป็นตาแซ่บบ่ เขยกินเบิ่งกันนะ